이 배가 내가 탈 배로구나. 드디어 육지로 나갈 수 있다니. 이 얼마나 기다렸던 일인가. 갑자기 비바람이 거세지는 우리가 의지할 것이라고는 이 배 한 척뿐. 배가 몹시 흔들리더라도 걱정 마시오. 모두 살 수 있을 것이오. 받았을까? 그렇지. 저기 섬이 보이는가? 여기는 어떤 곳일까? 이곳이 고향의 산과 들이란다.
저기 먼 바다에서 큰 배가 이쪽으로 다가오는구나. 누구의 배일까? 이제 진정 고향으로 돌아갈 수 있을 것인가? 하늘에 닿을 듯이 커다란 이 배는 안남에서 온 무역선이라네. 끝없이 늘어선 방과 온갖 신기한 것들이 배 안에 가득하구나. 간밤의 꿈에서 고향을 보았네. 그곳의 산과 들, 바다가 너무도 그립구나.